నిజామాబాద్ జిల్లా ఇందల్వా ఎస్ఐ శివప్రసాద్ రెడ్డిని సస్పెండ్ చేస్తూ నిజామాబాద్ రేంజ్ ఐజీ ఎస్ శివశంకర్ రెడ్డి ఉత్తర్వులు జారీ చేశారు. కామారెడ్డి గాంధారి మండలం మహాదేవ్పల్లికి చెందిన శివాజీరావు అనే యువకుడు గత 3 రోజుల క్రితం ఆత్మహత్య చేసుకున్న విషయం తెలిసిందే. అయితే తన భార్య అయిన సంతోషితో ఇందల్వా ఎస్ఐ శివప్రసాద్ వివాహేతర సంబంధం పెట్టుకొని తనను వారు ఇరువురు కలిసి వేధింపులకు గురి చేశారని మనస్తాపం చెందిన శివాజీ ఆత్మహత్యకు పాల్పడ్డాడు. ఈ కేసులో నిందితునిగా ఇందల్వా ఎస్ఐ శివప్రసాద్ రెడ్డితో పాటు లేడీ కానిస్టేబుల్ సంతోషినిపై గాంధారి పోలీస్ స్టేషన్లో 306 నాన్ అవైలబుల్ సెక్షన్ కింద కేసు నమోదు చేశారు. దీంతో రాష్ట్ర పోలీసు ఉన్నతాధికారుల ఆదేశాల మేరకు ఓ వ్యక్తి మృతికి కారణమైన ఎస్ఐతో పాటు మహిళా కానిస్టేబుల్ సంతోషిని కేసు నమోదు చేశారు. అయితే ఈ కేసులో ఎస్ఐ శివప్రసాద్ రెడ్డి, మహిళా కానిస్టేబుల్ సంతోషిని ఇరువురిని అరెస్టు చేసే అవకాశం ఉందని పోలీసు వర్గాలు చర్చించుకుంటున్నారు. ఇక్కడ మాధవపల్లిలో శివాజీరావు అంటే ఉరిపెట్టుకున్నాడు కాబట్టి ఉరిపెట్టుకున్న కారణాలు ఏంటంటే అమ్మాయికి వాళ్ళకి పెళ్ళై 4 సంవత్సరాలు అయింది. 4 సంవత్సరాల నుంచి కొంచెం గొడవలు జరుగుతున్నాయి కాబట్టి ఒక ఎస్ఐతో అక్రమ సంబంధం ఉంది కాబట్టి ఏదైతే టార్చర్ తట్టుకోలేక శివాజీ అనే వ్యక్తి ఉరిపెట్టుకోవడం జరిగింది. ఇక్కడ ఈ గొడవ అనేది 3-4 సంవత్సరాల నుంచి ఖచ్చితంగా జరుగుతుంది. దీనికి కూడా మా విలేజ్ అందరు కూడా తరఫున విలేజ్ అందరు కూడా సాక్ష్యాధారాలు ఉన్నారు. అందరికి తెలిసిన విషయం కాబట్టి చాలా ఇబ్బంది జరుగుతుంది. చనిపోయిన వ్యక్తి ఎవరైతే శివాజీరావు ఉన్నారో శివాజీరావు భార్య కానిస్టేబుల్ అయితే ఇందల్వా ఎస్ఐ శివప్రసాద్ రెడ్డి ఆయన అక్రమ సంబంధం ఉంది కాబట్టి ఆ విషయంలో టార్చర్ జరిగి ఆయన ఉరిపెట్టుకోవడం జరిగింది. కాబట్టి దీనికి వారే బాధ్యులు. ఇంటికాచి కూడా 2 సార్లు కొట్టడం జరిగింది కాబట్టి మా ఊరు కూడా బాధ్యులు ఉన్నారు. ఇక్కడ కంపల్సరీ వాళ్ళ మీద చర్య తీసుకొని వాళ్ళకు న్యాయం చేయాలని చెప్పేసి ఊరు తరఫున గ్రామం తరఫున మేము కంపల్సరీ అందరం కోరుతున్నామని చెప్పేసి అంటే శివాజీ అనే పిల్లగాడు దెగ్లూరు మండలం నుంచి మన గ్రామానికి ఇల్లరికం రావడం జరిగింది. మాధవపల్లికి ఇల్లరికం వచ్చిన తర్వాత సంతోష్ అనే అమ్మాయితో వివాహం చేయడం జరిగింది. వివాహం అయినాక 2-3 సంవత్సరాలకు అమ్మాయికి కానిస్టేబుల్ గా జాబ్ రావడం జరిగింది. జాబ్ చేస్తూ కామారెడ్డి ఎస్పీ ఆఫీస్ లో విధి నిర్వహణలో ఆమె విధి చేస్తుండగా ఒక ఎస్ఐ ఇందల్వా ఎస్ఐ అనేట అతను అక్రమ సంబంధం పెట్టుకుని శివాజీని నానా రకాల హింసలు పెట్టి గ్రామస్తుల ముందుకు ఒకసారి పంచాయతీకి 1-2 సార్లు పంచాయతీ రావడం జరిగింది. ఆ పంచాయతీలో కూడా అందరం కలిసి ఈకేనన్నా ప్రవర్తన మార్చుకొని మంచిగా మేలమని గ్రామస్తులు అందరం కూర్చుని చెప్పడం జరిగింది. ఆ చెప్పిన తర్వాత కూడా ప్రవర్తనలో ఎలాంటి మార్పు రాలేదు. ఒక 1 వీక్ రీసెంట్ ఆ ఎస్ఐ అనేట అతను శివాజీని ఈమె అమ్మాయి ఎస్ఐ ఇద్దరు కలిసి నానా రకాల టార్చర్ పెట్టారట. మా తోటి మిత్రులందరితో చెప్పుకుంటూ ఏడవడం జరిగింది ఆ పిల్లగాడు. అలాంటి చేస్తుండగా మా గ్రామానికి అర్ధరాత్రి 12 గంటల రాత్రి ఆ ఇందల్వా ఎస్ఐ అనేట ఆయన వచ్చి మా గ్రామంలో పిల్లల్ని బెదిరించి ఆ ఇంటి డోర్ కొట్టిండు, దర్వాజాలు ఎరగొట్టిండు, శివాజీని కొట్టిండు, ఆ ఇంట్లోకి వచ్చి శివాజీని కొట్టిపోయాడు. అంటే ఒక అక్రమ సంబంధం పెట్టుకున్న అతను అంత దౌర్జన్యం ప్రవర్తిస్తుంటే పోలీసు మొత్తం వాళ్లకు ఫోర్స్ సెక్యూరిటీ ఇస్తారు తప్ప న్యాయం కోసం మాకు ఇది చేస్తలేరు అనేది మా భావన. మా అందరికి ఏం లేదు, చనిపోవడానికి గల కారణం రీజను ఆ చనిపోయడానికి కారణమైన ఇద్దరిని కఠినంగా శిక్షించాలి మా ఉద్దేశం. ఎస్ఐని ఈ సంతోషాన్ని అమ్మాయిని ఇద్దరికి జాబ్ల నుంచి తొలగించాలని మా గ్రామస్తులందరి మా డిమాండ్. మీ మీడియా ముఖంగా మీకు మనవి చేసేది ఒకటంటే మా గ్రామంలో ఇలాంటి ఇప్పటిదాకా ఎలాంటి ఇన్సిడెంట్ లేవు. ఇది మొట్టమొదటి జరుగుతున్న ఇన్సిడెంట్ కాబట్టి మాకు తగిన న్యాయం మీ మీడియా ద్వారా అవుతుందని మా గ్రామస్తులు అందరం ఆశిస్తున్నాం.